హలో ఫ్రెండ్స్, మీకు కనుక తెలుగులో ట్రావెలింగ్కి సంబంధించి పూర్తి వివరాలు కావాలి అంటే ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అనదర్ న్యూ వీడియో. సో వీడియో ఏంటంటే ఆల్రెడీ మీకు తెలిసి ఉంటుంది, సౌత్ గోవాలో ఉన్న కోల్వా బీచ్ దగ్గర ఉన్నాను. ఇదే నా హోటల్. సో ఇప్పుడు ఇక్కడ నుంచి అప్రాక్సిమేట్లీ 4 కిలోమీటర్స్ దూరంలో ఉన్న బెనోలిం బీచ్ ఒకటి కవర్ చేస్తాను. సో అది కవర్ చేసిన తర్వాత దాని ఓవర్వ్యూ చూపిస్తాను మీకు. అక్కడ నుంచి మడ్గావ్ రైల్వే స్టేషన్, అంటే ఈ సౌత్ గోవాలో ఉన్న ఈ కోల్వా నుంచి కూడా కోల్వా బీచ్ నుంచి అప్రాక్సిమేట్లీ 7 కిలోమీటర్స్ మాత్రమే ఉంటుంది రైల్వే స్టేషన్ కూడా. సో నేను బెనోలిం బీచ్ కవర్ చేసి అటు నుంచి రైల్వే స్టేషన్ రీచ్ అయ్యి, ఆ రైల్వే స్టేషన్కి అదే మడ్గావ్ అంటారు కదా, మడ్గావ్ అన్న రెండో ఒకటే. సో ఆ రైల్వే స్టేషన్ దగ్గరికి రీచ్ అయ్యి దాని దగ్గర బైక్ రెంటల్స్ ఏమున్నాయి, కార్ రెంటల్స్ అవైలబుల్ ఏమున్నాయని చెప్పి మీకు చూపిస్తాను ఓవర్వ్యూ. ఎందుకంటే ఎవరైతే సౌత్ గోవా విజిట్ చేయాలనుకుంటున్నారో వాళ్ళకి మడ్గావ్ రైల్వే స్టేషన్ మెయిన్ ఇంపార్టెంట్ అవుతుంది. సో ఆ క్వశ్చన్స్ రాకముందే బైక్ రెంటల్స్ ఏమున్నాయి, కార్ రెంటల్స్ ఏమున్నాయి అని ఒక ఆప్షన్ చూపించేస్తాను, ఓపెన్ అయిపోతుంది. సో ఇప్పుడు మనం బెనోలిం బీచ్ దగ్గర మూవ్ అవుదాం, చూడండి. హాయ్ ఫ్రెండ్స్, చూసారు కదా, ఇది వచ్చి బెనోలిం బీచ్. అప్రాక్సిమేట్లీ హోటల్ నుంచి జస్ట్ ఒక 10 to 15 minutes డ్రైవ్ అంతే. ఇప్పుడు ఇక్కడ నుంచి ఏం చేస్తా అంటే మడ్గావ్ రైల్వే స్టేషన్ ఉంది కదా, అక్కడికి వెళ్తాను. అక్కడికి వెళ్ళి అక్కడ కార్ రెంటల్స్ అవైలబుల్ ఏమున్నాయి, బైక్ రెంటల్స్ అవైలబుల్ ఏమున్నాయి అనే ఒక డీటెయిల్స్ అన్ని చూసి మీకు కవర్ చేసి ఇస్తాను. సీ యూ దేర్. ఫ్రెండ్స్, ఫైనల్లీ మ్యాటర్ ఏంటంటే ఇప్పుడు నేను మడ్గావ్ రైల్వే స్టేషన్ దగ్గర ఉన్నాను. కనిపిస్తుందా? ఆ బ్యాక్గ్రౌండ్ ఉంది వచ్చి టాప్ కనిపిస్తుందా? యా, అటువైపు వచ్చేసి మెయిన్ ఎంట్రన్స్ వైపు అయితే వీలైనంత వరకు కార్ రెంటల్స్, బైక్ రెంటల్స్ కాదు కదా, అసలు ఏమీ అవైలబుల్ లేవు మెయిన్ ఎంట్రన్స్ వైపు. అలా కాకుండా టువర్డ్స్ బ్యాక్ సైడ్ వస్తే ప్లాట్ఫామ్ నెంబర్ 4, దానికి బ్యాక్ సైడ్ వస్తే ఇటు నుంచి బ్రిడ్జ్ కనిపిస్తుంది కదా, బ్రిడ్జ్ దిగిన తర్వాత కొంచెం ముందుకు వెళ్తే మీకు ఇక్కడంతా కనిపిస్తూ ఉంటాయి షాప్స్, ఆటో స్టాండ్స్ అని అవన్నీ ఇవన్నీ. సో అలా కొంచెం ముందుకు వెళ్తే అక్కడ ఒక కొబ్బరి బొండాల షాప్ కనిపిస్తుంది మీకు. అక్కడ వాళ్ళని అడగండి, వాళ్ళు హెల్ప్ చేయొచ్చు. కన్ఫర్మ్గా చెప్పలేను, వాళ్ళు మాత్రం ట్రై చేయండి, అది కూడా మీ లక్ బేస్ మీద ఉంటుంది. స్కూటీ రెంటల్ మేనేజ్ చేస్తా అంటున్నాడు, బట్ నాకు అతను మాట్లాడుతుంటే కన్ఫర్మ్గా చెప్పలేను. బట్ ఇక్కడ మాత్రం వీలైనంత వరకు మీకు ట్యాక్సీ, ఆటోస్ లాంటివి తప్ప మిగతావి రెంటల్స్కి దొరకడం కష్టమే. ముఖ్యంగా కార్ రెంటల్స్ అయితే ఏంటి, ఇంకోటి ఏంటి ఇంపాసిబుల్. సో మీరు వీలైనంత వరకు వీళ్ళ మీద నమ్మకం పెట్టుకోకుండా ఇక్కడ ట్యాక్సీ తీసుకొని కోల్వా బీచ్కి వెళ్ళొచ్చు. అప్రాక్సిమేట్లీ 200 రూపీస్ ఛార్జ్ చేస్తారు ట్యాక్సీ వాళ్ళు. సో కోల్వా బీచ్ ఏరియాలో మీకు ఆటోమేటిక్గా చాలానే ఉన్నాయి బైక్ రెంటల్స్ కానీ, కార్ రెంటల్స్ కానీ అవైలబుల్లో. సో అది మ్యాటర్. వీలైనంత వరకు ప్లాట్ఫామ్ మీరు కనుక ట్యాక్సీ తీసుకోవాలనుకుంటే ప్లాట్ఫామ్ నెంబర్ 1 నుంచి బయటికి వెళ్ళిపోయి ట్యాక్సీ తీసుకోండి. లేదు బైక్ రెంటల్స్కి ట్రై చేయాలంటే మడ్గావ్ రైల్వే స్టేషన్లో ప్లాట్ఫామ్ నెంబర్ 4 వైపు నుంచి బయటికి రండి. గుర్తుపెట్టుకోండి, ముఖ్యంగా ఎవరైతే సౌత్ గోవా వస్తున్నారో వాళ్ళు మాత్రమే మడ్గావ్ రైల్వే స్టేషన్కి రండి. మళ్ళీ చెప్తున్నాను, ఎవరైతే నార్త్ గోవా వెళ్ళాలనుకుంటున్నారో వీళ్ళు మాస్కో డాగమా రైల్వే స్టేషన్ వరకు వెళ్ళండి. అక్కడ నుంచి కొద్దిగా దగ్గర అవుతుంది కలంగుట్కి వెళ్ళడానికి. అదన్న ఇన్ఫర్మేషన్. మీకు కనుక ఇన్ఫర్మేషన్ నచ్చితే లైక్ చేయండి, అండ్ మీరు కనుక ఛానల్కి ఫస్ట్ టైం సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ సౌత్ గోవా ట్రిప్ సంబంధించిన అన్నీ ఆల్రెడీ ప్లేలిస్ట్ కింద డిస్క్రిప్షన్లో ఇచ్చున్నాను, చూడండి. ఆల్రెడీ నార్త్ గోవా సంబంధించిన సపరేట్ వీడియో చేశాను, దాని సపరేట్ ప్లేలిస్ట్ ఉంటుంది, అది కూడా డిస్క్రిప్షన్లో ఇస్తాను, చూడండి ఒకసారి. థ్యాంక్స్ ఫర్ వాచింగ్, సీ ఇన్ అనదర్ వీడియో, బాయ్ బాయ్. వెయిట్ ఆగండి. చెప్పండి, అప్పుడప్పుడు కొన్ని మర్చిపోతా అని చెప్పి. సో ఈ మడ్గావ్లోనే రైల్వే స్టేషన్ దగ్గరలోనే న్యూ ఎంఎంసీ మార్కెట్ అని ఉంది. సో దాని ఓవర్వ్యూ చూపిస్తాను, అక్కడ తర్వాత నేను ఏం మాట్లాడాను, తర్వాత ఆటోమేటిక్గా వీడియో ఎండ్ చేస్తాను. సో దానికి సంబంధించి ఒకసారి మార్కెట్లో చూడండి ఎలా ఉంటుంది అనేది ఒక ఐడియాకి వస్తుంది.
ये बेवन का है ना? हाँ बिबिंग का कितने का है? 150 कितना पाव किलो रहता है? हाफ किलो दे दो कितना एक बस से